아, 봐봐. 이거 3층만 나와 있지. 3층? 예. 이 집? 네, 한번 눌러보자. 계세요? 네, 경찰입니다. 아무도 안 계세요? 이 집 아니에요? 문 좀 열어보시죠. 그 3살 동안 문 안 여시면은 문 부수고 들어가겠습니다. 하나, 둘, 셋. 아니, 찾을 수 있어요? 아니요, 절단기 안 가져왔는데. 여긴가? 네, 경찰입니다. 네, 무슨 일이신데요? 아, 예, 그 문 좀 빨리 좀 열어보시겠어요? 누구시라고요? 아, 경찰이라고요. 그럼 빨리 문 좀 열어보세요. 아, 예, 그 신고받고 출동했습니다. 그 혹시 이상한 소리 못 들으셨나요? 뭐 못질 소리나 뭐 여자 비명 소리 같은 거. 아니요, 못 들었습니다. 자고 있었습니다. 수상한 것 같아요. 좀 실례하겠습니다. 들어가요. 아, 대체 이게 무슨 일이에요, 얘? 이거 무리한 거 아니야, 이거? 이 사람은 뭐 경찰도 아닌 것 같은데. 아니, 제가 이 아랫집에 사는데요. 아니, 이 집에서 계속 쿵쾅 소리가 났거든요, 분명히. 막 끄는 소리도 나고 발소리도 크게 나서. 그리고 마지막에 여자 비명 소리 들려서 제가 신고한 거예요. 봐봐, 지금 안 들리잖아. 이 집 맞다니까. 무슨 소리가 났다 그래요, 진짜. 잠깐만 들어. 아, 예, 두 진정하시고요. 예, 제가 정리하겠습니다. 여기선 두 분이서 사시는 거죠? 이렇게 저희 둘이 삽니다. 아, 여기가 아닌가? 누가 오기로 했나요? 아니요. 한번 수색해볼 필요는 있을 것 같은데요? 아씨, 뭐 족같네 진짜. 야, 뭐하냐? 뭐 먹을 게 있는가 이거? 먹을 거야, 씨. 빨리 앉죠? 알았어. 아우, 저 진짜 주말이 진짜. 여긴 뭐가 있을까나. 아니, 아랫집에 누가 사는지 몰랐어? 이 새벽에 무슨 소리가 들리겠어요, 병신들아. 저기 작은 방도 한번 둘러보세요. 네. 천천히 하세요. 뭐 시간 많아요. 하필 니네 집이네. 재수없게. 그치? 여기 잠겼습니다. 저기 키 어딨어? 씨발. 아이씨. 빨리 말 안 해?
찾았습니다. 아, 이 새끼들 뭐야? 야, 이 병신 같은 새끼들아. 내가 빨리 들어오라고 했어 안 했어? 밖에 짭새들 와 있다고. 씨발. 물론 짭새들도 아니었지만 여튼 좆될 뻔했다. 죄송합니다. 아니 3명이나 있는 줄 모르고. 야, 이 새끼 좀 뒤집어봐. 야, 이거 쓰겠냐? 물건 다 상해가지고. 좀 봐가면서 찍어라, 이 새끼들아. 하필 우리 집이네, 재수없게. 그지? 네가 아래층에 살든 위층에 살든 내 할 바는 아니고. 야, 트럭은 왔어? 예. 여기 아래 와 있습니다. 얼른 치우자. 이것들하고 저 방에 것들하고. 예. 아, 이건 그냥 정육점에다 팔아야겠다. 양 사장 이번에 얼마나 줄라나?